నిన్న భద్రాద్రి రామయ్య కళ్యాణం తర్వాత ఈ రోజు పట్టాభిషేక క్రతువు జరుగుతోంది. ఇప్పుడు ఆ లైవ్ చూద్దాం. అనయా శ్రీ విశ్వక్సేన పూజయాజ భగవాన్ శ్రీ విశ్వక్సేనః సుప్రీతః సుప్రసన్నః వరదో భవతు. ఉత్తరే శుభకర్మణ్య విఘ్నమస్త్వితి భవంతో మహాంతో న గృహ్ణంతు. ఉత్తరే శుభకర్మణ్య విఘ్నమస్తు. శ్రీ విశ్వక్సేన ప్రసాదం జరదా గృహ్ణంతు. విశ్వక్సేన ప్రసాదం చాశ్రసాధారయేత్. విజ్ఞాప్య దైనికాధీశం ఆరంభేతు విచక్షణః. పూజాం సమాప్య యజ్ఞేనోద్వాసనం చరేత్. ఓం యజ్ఞేన యజ్ఞమయజంత దేవాః ధర్మాణి ప్రథమాన్యాసన్ మహిమానస్య జంతే యత్ర పూర్వే సాధ్యాः సంతి దేవాः. ఉత్సవే శోభనార్థం పునరాగమనాయ చ. ఓం భగవన్ మంత్రమూర్తే స్వపదమాసాదయా క్షమస్వ. ఓం అంతా ఒక మారు చెప్పండి. ఆపదాం అపహర్తారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూజో భూయః నమామ్యహం. స్మృతే సకల కళ్యాణ భజనం యత్ర జాయతే నిత్యం వ్రజామి శరణం హరిం. సర్వదా సర్వకార్యేషు నాస్తి తేషాం మంగళం. భగవాన్ మంగళాయతనో హరిః. లాభస్తేషాం జయస్తేషాం కుతస్తేషాం పరాభవః. వర్షామో హృదయస్థో జనార్దనః. పునఃసంకల్ప్య ప్రాణాయామం కృత్వా పురోక్షరదేవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభతిథు అస్య భగవతో దేవదేవచ్చ శ్రీమదఖిలాండకోటి బ్రహ్మాండ నాయకస్య ఆదిమధ్యాంతరహితచ్చగణితానేక దివ్యావతారస్య దేవదేవోత్తమ చేత్కుడిమినః జగద్రక్షణార్థం లీలయా అవతీర్ణస్య భద్రాచల శ్రీ సీతా లక్ష్మణ సమేత శ్రీరామచంద్రస్వామినః మహాపట్టాభిషేకోత్సవాఖ్యే కర్మణి పట్టాభిషేక ద్రవ్య శుద్ధ్యర్థం స్థల శుద్ధ్యర్థం శాంత్యర్థం చ కర్మణః పుణ్యాహవాచనం కరిష్యే. స్వపురతః ధాన్యపీఠే స్వలంకృతం కుంభం నిక్షిప్య సుగంధోదకేన పూర్య కూర్చపల్లవనవర్తాని నిక్షిప్య అలంకురం నారికేల ఫలం నిధాయ తస్మిన్ ఓం పం పద్మాజై నమః ఇతి పద్మపీఠం ధ్యాత్వా యాం వృణాంతర్యామినం శ్రీ పుండరీకాక్షమావాహయామి. ఓం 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 బ్రహ్మధామావస్థితమదనుగ్రహకామ్యజోద్యతావతార ఇహాభిమత సిద్ధిత మంత్రశరీరోం నమో నమః. ఓం జితందే పుండరీకాక్ష నమస్తే విశ్వభావన నమస్తే శ్రీకేశ మహాపురుష పూర్వజ. రక్షార్థం శ్రీ సుదర్శనమావాక్య చక్రముద్రాం ప్రదర్శ్య ఓం నమో భగవతే సుదర్శనాయ మహాచక్రాయ జ్వాలాయ ప్రజ్వాలాయ సహస్రారహుం భట్ నమః. ఓం స్ఫురత్సహస్రార శిఖాతి తీవ్రం సుదర్శనం భాస్కరకోటి తుల్యం ద్విషాం ప్రాణ వినాశి విష్ణోః చక్రం సదాహం శరణం ప్రపద్యే. ఆవాహిత శ్రీ పుండరీకాక్షాయ నమః శ్రీ సుదర్శనాయ నమః. మంత్రన్యాసం కుర్యాత్. చక్రాయ స్వాహ హృదయాయ నమః. ఓం విచక్రాయ స్వాహ ధరదే స్వాహ. చక్రాయ స్వాహ శిఖాయ వషడ్. ఓం సూర్యచక్రాయ స్వాహ కవచాయ హుం. జ్వాలాచక్రాయ స్వాహ నేత్రాభ్యాం వౌషట్. ఓం సౌదర్శన చక్రాయ స్వాహ అస్త్రాయ ఫట్. కిరీట కుండల వనమాల శ్రీవత్స కౌస్తుభ శంఖ చక్ర గదా పద్మ పాదాగ్రే గరుడముద్రాం ప్రదర్శ్య అర్ఘ్యం సమర్పయామి. పాదయోః పాద్యం సమర్పయామి. ముఖే ఆచమనీయం సమర్పయామి. ఔపచారిక స్నానం సమర్పయామి. స్నానానంతరం శుద్ధాచమనీయం సమర్పయామి. వస్త్రం సమర్పయామి. ఉత్తరీయం సమర్పయామి. ఊర్ధ్వపుండ్రం ధారయామి. యజ్ఞోపవీతం సమర్పయామి. దివ్యశ్రీచందనం సమర్పయామి. పుష్పం సమర్పయామి. ధూపమాఘ్రాపయామి. దీపం చ సందర్శయామి. ఓం మహానందాయ కాలాగ్నిరూపాయ జగద్ధూమ సుగంధినే సర్వగంధవాహాయ నమః స్వాహ. ఓం ధ్యుం ధూమోద్గిరాయ నమః. ఓం మానోషికం జాతవేదో కామశ్వం పురుషం జగత్ రామదాస వరద గోవింద గోవింద. ధూపదీపానంతరం శుద్ధాచమనీయం సమర్పయామి. పుష్పైః పూజయామి. కేశవాయ నమః. ఓం నారాయణాయ నమః. ఓం మాధవాయ నమః. ఓం గోవిందాయ నమః. ఓం విష్ణవే నమః. ఓం మధుసూదనాయ నమః. ఓం త్రివిక్రమాయ నమః. ఓం వామనాయ నమః. ఋషికేశాయ నమః. ఓం పద్మనాభాయ నమః. ఓం దామోదరాయ నమః. శ్రీ వాసుదేవాయ నమః. శ్రీ పుండరీకాక్షాయ నమః. శ్రీ సుదర్శనాయ నమః. హేతిరాజాయ నమః. సహస్రారాయ నమః. శ్రీ మహాసుదర్శన పరబ్రహ్మణే నమః. సమస్త రాజోపచారాన్ సమర్పయామి. चूतफलं समर्पयामि। प्रोक्ष्य परिशिच्या निवेद्य। ओम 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 अहं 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 इदमिदमिदं ग्रहाण स्वाहा। मध्ये मध्योदुपानिकं समर्पयामि, उत्तराबोधनं समर्पयामि, पादौ हस्तौ च प्रक्षालयामि, ताम्बूलं समर्पयामि, सुवर्ण दिव्यमन्त्रपुष्पं समर्पयामि। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। नयश्चक्राय विद्महे सहस्रज्वालाय धीमहि तन्नश्चक्रः प्रचोदयात्। स्वामिनः मनस्समाधीयताम्। प्रसीदन्तु भवन्तः। भवद्भिर्नुज्ञातः पुण्याहं वाजयिष्ये, भवद्भिर्नुज्ञातः पुण्याहं वाजयिष्ये, भवद्भिर्नुज्ञातः पुण्याहं वाजयिष्ये। कर्मणः पुण्याहं भवन्तो ब्रुवन्तु। महापट्टाभिषेकोत्सवकर्मणः पुण्याहं भवन्तो ब्रुवन्तु। महापट्टाभिषेकोत्सवकर्मणः पुण्याहं भवन्तो ब्रुवन्तु। ओम यत्पुण्यं नक्षत्रं तत्पत्कुर्वेदापविशेषं यदा वै सूर्य उदेति अथ नक्षत्रं नयति यावदिदत्र सूर्यो गच्छेत् यत्र च खण्डं पश्येत् तावति गुरुवेदकारी स्यात् पुण्याः एव कुरुते। मणे स्वस्ति भवन्तो ब्रुवन्तु। कल्याण महापट्टाभिषेकोत्सवकर्मणे स्वस्ति भवन्तो ब्रुवन्तु। महापट्टाभिषेकोत्सवकर्मणे स्वस्ति भवन्तो ब्रुवन्तु। ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। अष्टौ देवा बसवः सोम्यासः तिस्रो देवीरजराश्रविष्ठाः ते यज्ञं बान्धवः परस्तात् संवत्सरेण स्वस्ति। कर्मणार्ध्यं भवन्तो ब्रुवन्तु। महापट्टाभिषेकोत्सवकर्मणार्ध्यं भवन्तो ब्रुवन्तु। महापट्टाभिषेकोत्सवकर्मणार्ध्यं भवन्तो ब्रुवन्तु। ओम वृद्ध्यास्महव्यैर्नमसोपसज्य मित्रं देवं मित्रधेयन्नोऽस्तु। अनुराधान् हविषा वर्धयन्तः सतं जीवेम शरदस्य वीराः। त्रीणि त्रीणि वै देवानामर्थानि त्रीणि छन्दागुंसि त्रीणि सवनानि त्रयिमे लोकाः हृद्यामेव तद्वीर्य एषु लोकेषु प्रतिष्ठति। भवन्तो ब्रुवन्तु। अप्लिङ्गैर्भिमन्त्रिया देवाः पवित्रेण आत्मानं पुनदेशिता तेन सहस्रधारेण पावमान्यः पुनन्तु मा। राजावत्यं पवित्रं सितोद्यापकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुणीमहे। इन्द्रस्व नीति सामा पुनातु सोमस्वस्या वरुणः समीच्या यमो राजा प्रणामिः पुनातु मा। जातवेदा मोर्जयन्त्या पुनातु। कलशस्थित आवाहित श्री पुण्डरीकाक्षाय नमः। रक्षार्थम् आवाहित श्री सुदर्शनाय नमः। यथास्थानं प्रतिष्ठापयामि। ओम भगवन् मन्त्रमूर्ते स्वपदमासादयासादय क्षमस्व। ओम कलशस्थित पुण्याः जलेन पात्रान्तरे किञ्चित् किञ्चित्तोजं निनीय। ओम शान्तिरस्तु, ओम तुष्टिरस्तु, ओम पुष्टिरस्तु, ओम आजुष्यमस्तु, ओम आरोग्यमस्तु, ओम धनधान्य समृद्धिरस्तु। आग्नेयाम् अरिष्ट निरसनमस्तु। ईशान्यां यत्पापं तत् प्रतिहतमस्तु। सर्वाः सम्पदः सन्तु। तज्जलं पुनः पुण्याः जलेन संयोज्य। ओम जरणं पवित्रं विदतं पुराणं येन भूतस्तरति दुष्कृतानि तेन पवित्रेण शुद्धेन भूताति पाप्मानपरातिन्तरेम। पुण्याः जलेन प्राच्यान्ति वासुदेवादयो मार्जयन्ताम्, दक्षिणायान्ति सङ्कर्षणादयो मार्जयन्ताम्, प्रतीच्यान्ति प्रद्युम्नादयो मार्जयन्ताम्, उदीच्यान्ति शनृद्धादयो मार्जयन्ताम्, ऊर्ध्वायान्ति महापुरुषादयो मार्जयन्ताम्। कलशस्थित पुण्याः जलेन वास्तोष्पत इति मन्त्रमुच्चरन् महापट्टाभिषेकोत्सव द्रव्याणि स्थलं च सम्प्रोक्ष्य। ओम वास्तोष्पते प्रतिजानीह्यस्मान् स्वावेशो अनमीवो भवानः యత్వేమహే ప్రతతన్నో జుషస్వసన్న ఏధద్వపదేశం చ. పట్టాభిషేకానికి వాస్తు పూర్వాంగంగా జరిగేటువంటి జరపవలసినటువంటి విశ్వక్సేన పూజ పుణ్యాహవచన కార్యక్రమాలు పూర్తయ్యాయి. విశ్వక్సేనుడు భగవంతుని యొక్క సైన్యాధిపతి, అదేవిధంగా విఘ్నాధిపతి. వైష్ణవ సంప్రదాయానుసారం పాంచరాత్రాగమాన్ని అనుసరించి విఘ్నములన్నీ తొలగడానికి విశ్వక్సేనుణ్ణి ఆరాధించడం అనేటువంటిది సంప్రదాయం. ఎటువంటి పుణ్య కార్యములను మనం ఆచరిస్తూ ఉన్నా అవి నిర్విఘ్నంగా పరిసమాప్తం కావడానికి విశ్వక్సేనారాధన జరిపే ఆ కార్యక్రమాలు నిర్వహిస్తారు. విశ్వక్సేనుడు పూర్తిగా మహావిష్ణువు ఎలా ఉంటాడో అదే రూపంతో ఉంటాడు. మనకు పరమపదానికి వెళ్ళడం, మోక్షము, భగవంతుడు.